นอกจากสิมีอ้ายแล้ว ยังมีอีกบุคคลหนึ่งท่านที่เราทีมงานจวดเดอะซีรีส์บ่เคยลืม ครับ อาจารย์จอยเลย อาจารย์จอยเรียนเชิญครับ อาจารย์จอย นี่คือแอดมินที่ดูแลช่อง YouTube ของผมนะครับ ทุกท่าน ตอนนี้ 630,000 ซับนะครับ ของช่อง YouTube จอห์นนี่ปราบ 1 ล้านซับครับ ผมจัดงานใหญ่อยู่นี่ ถ้า 1 ล้านซับสไครบ์ช่องของผมยามใด ผมบอกเลยครับ เดืองแน่นอน จัดเต็มแน่นอน ตอนนี้ 5 เดือนที่ผ่านมาทำงานใน YouTube 600,000 กว่าซับแล้วนะครับ ช่องของผม ในนามทีมงาน ขอบคุณหลายๆ จวด เดอะซีรีส์ น้องจอยนะ ครับ อ่ะ ขออยากกระเช้าครับ ครับ สุดยอด มื้อนี้ หลาย สุดยอด มื้อนี้ หลาย กระเช้าใหญ่บ่ได้ส่งให้อ้ายซ้าย ขอส่งให้อาจารย์จอยครับ อ่ะ ขออนุญาตส่งมอบให้อาจารย์ เอ้ย คุณมอบให้อาจารย์เพิ่นเร็ว เอามอบ โอเค ครับ ขอเสียงปรบมือดังๆ ให้อาจารย์จอยนะครับ ที่ดูแล ขอบคุณครับ ช่องจอห์นนี่มือปราบและช่องน้องๆ อีกเกือบ 10 ช่องนะครับเนาะ ขอบคุณครับ ที่ถือมือถือนี่ครับ นี่คือช่อง YouTube ตอนนี้รายได้จาก YouTube เป็นรายได้ที่ดีมากนะครับเนาะ แต่ผมบ่เอ่ยดอกครับว่ารายได้เท่าใด คันมีโอกาสมานั่งคุยกับผม ผมสิเอาให้ฟังนะครับเนาะ อาจารย์จอยครับ ครับ อ่ะ อ้ายครับ บัดนี้ สุดท้ายท้ายสุดก่อนจะไปนี่จากกัน อาจารย์จอยนั่งเครื่องบินมาไกลเติบ ว่าจังหวัดนะครับผม ครับ กะมื้อนี้กะรู้สึกดีใจเนาะครับ ที่ได้มาหาโจนี่นะครับ เฮ็ดงานร่วมกันมาประมาณ 2 ปีกว่าเนาะพี่เนาะ แม่น ครับ แม่น 2 ปีกว่าครับ เอาง่ายๆ ผมจะให้ฟัง เว้าให้พี่น้องฟังดีกว่าเนาะ ครับผม สมัยนั้นผมดันเฟซบุ๊กผม เฟซผมดันเฟซ เฟซผมคนติดตามเป็นล้านกว่า แต่ช่อง YouTube ผมมีแต่บักนี่เบิ่งให้ผม ผมบ่ได้ฮู้เลยว่า YouTube สิมีรายได้ ผมมันไปบ้ากับเฟซบุ๊ก เฟซบุ๊กผมติดตามเป็นล้าน 2 ล้าน 3 ล้าน จอยโทรมา ไอ้จอนนี่ เงินเข้าเด้อ 8,000 เงินเข้าเด้อ 30,000 เงินเข้าเด้อ 60,000 เงินเข้าเด้อ 100,000 เอ้า จอย มันบ่แม่นแนวเลยเหรอเด้นี่ เฟซถืกบล็อกพอดี อ้ายลุยเต็มที่จอย ดันผลงานเข้าทางช่อง YouTube เฟซถืกบล็อกซ่างแม่มัน สุดยอดครับ ขอเสียงปรบมือให้ทุกท่านครับ และนักแสดงศิลปินจวดเดอะซีรีส์ครับ ขอบคุณน้องรามิน นี่อาจารย์จอย ผมกำลังทำงานดูแล ครับผม โปรดิวเซอร์ สวัสดีครับ สวัสดีครับ สุดยอดผม จ่าครับผม เป็นมือทอง ครับ ต่ออยู่ครับ พอแล้ว ไปกินเหล้า เดี๋ยวจะนอนกันแล้วนี่ จวดน้ำอยู่ครับ สบายดีท่านผู้ชมที่เคารพรักฮักแพงครับ บรรยากาศยามค่ำทักทายเว้าจาภาษาชาวบ้านบ้านเฮามื้อนี้นะครับ ผมมีโอกาสเดินทางมาเยี่ยมยามถามข่าว โอ้ย เพราะบ้านเขาอยู่ไกล เราเดินทางมานะวะ สวัสดีครับ ฝั่งขวามืออาจารย์จอย สำบายดีครับ อาจารย์จอย หลอยเซิงครับ อาจารย์จอย จาก หลอยเซิง ชานุมาน ครับผม อำเภอชานุมาน อำนาจเจริญครับ ครับผม ผู้เพิ่นเบิ่งแยงช่อง YouTube ให้กับทีมงานจวดเดอะซีรีส์ทุกๆคน บ่ว่าจะเป็นช่องไอ้จอนนี่ ช่องเคยเสียก ช่องเชน ช่องจิมมี่ ทุกๆช่องครับ ของทีมงานจวดเดอะซีรีส์ครับ ขอบคุณอาจารย์จอยหลายๆ ผ่านกับมือสิบนิ้วครับ งามครับผม ครับผม ครับผม มือนี่มันคือปุ่มคือตีนในบ้าน